హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారండి. ఈరోజు మనం ఇన్స్టెంట్గా చికెన్ పచ్చడిని పట్టేసుకుందాం. ఈ ఇన్స్టెంట్ చికెన్ పచ్చడిని పట్టుకోవటానికి పచ్చడి పట్టుకోవటానికి మనం వాడుకునేటటువంటి మ్యాంగో కారాన్ని కాసేపు ఫ్రై చేసుకుందామండి. అలా ఫ్రై చేసుకొని ఈ కారాన్ని పక్కన పెట్టేసుకొని అదే కళాయిలో మన మసాలాకి ధనియాలు, తర్వాత గసగసాలు, ఆ తర్వాత చెక్క, లవంగ, యాలక్కాయలు వీటిలన్నిటిని కలిపేసుకొని చక్కగా ఫ్రై చేసేసుకొని మిక్సీలో పౌడర్ చేసేసి పక్కన పెట్టేసుకుందామండి. ఇలా పక్కన పెట్టేసుకున్న తర్వాత అదే కళాయిలో మనం చికెను ఎంతైతే పచ్చడి పట్టుకోవటానికి రెడీ చేసుకున్నామో అంత చికెన్ని ఆ కళాయిలో వేసుకొని కొంచెం పసుపు, సాల్ట్ వేసుకొని వాటర్ అంతా ఇంకిపోయేదాకా మనం బాయిల్ చేసుకుందామండి. అలా బాయిల్ అయిపోయిన తర్వాత కొంచెం అల్లం పేస్ట్ని వేసుకొని మనం ఫ్రై ఎలా అయితే చేసుకుంటామో అలా ఫ్రై లాగా ఈ చికెన్ని ఫ్రై చేసేసుకుందామండి. చూడండి ఫ్రెండ్స్, ఫ్రై అలా చక్కగా ఫ్రై అయిపోతుందో రెడ్ కలర్లో వచ్చేసింది. ఇలా రెడ్ కలర్లో వచ్చినటువంటి ఈ ఫ్రై పీసుల్ని ఒక బౌల్లోకి తీసుకొని చక్కగా కొంచెం పసుపు, మనం ఇందాక ఫ్రై చేసుకున్నాం కదండి మ్యాంగో కారం, ఆ కారాన్ని ఒక 2 స్పూన్లు, మీ ఇష్టం అండి, మీరు కారం ఎంత తీసుకుంటారో అంత వేసుకోండి. తర్వాత మనం మిక్సీ చేసుకున్నటువంటి మసాలా పౌడర్ని కూడా కొంచెం యాడ్ చేసుకుందామండి. ఆ తర్వాత కొంచెం సాల్ట్ వేసుకుందాం. సాల్ట్ వేసుకున్న తర్వాత మనం ఈ మూడిటిని చక్కగా మిక్స్ చేసుకొని మనకి ఎంతైతే ఆయిల్ కావాలో అంత ఆయిల్ని ఇందులో యాడ్ చేసుకొని చక్కగా కలిపేసుకుందామండి. చూడండి ఫ్రెండ్స్, మీకు ఎంత ఆయిల్ కావాలో మీరు అంత పోసుకోండి. నేనైతే ఉజ్జాయింపుగా పోస్తున్నాను, మీకు ఎంత కావాలో అంత ఆయిల్ పోసుకోండి ఫ్రెండ్స్. తర్వాత ఒక నిమ్మకాయని చక్కగా కట్ చేసుకొని ఆ నిమ్మకాయ రసాన్ని ఈ పచ్చడిలో చక్కగా కలిపేసుకుందామండి. ఇలా కలుపుకోవటం వల్ల మన కారంలో ఉన్నటువంటి ఘాటు అనేది తక్కువగా ఉంటుంది. అలాగే పచ్చడి కూడా మరింత రుచిగా ఉండడానికి ఈ నిమ్మరసం అనేది మనకి చాలా ఉపయోగపడుతుందండి. చూడండి ఫ్రెండ్స్, చక్కగా నిమ్మకాయ రసాన్ని వేసుకొని చక్కగా కలిపేసుకుందాం. కలర్ చాలా బాగుందండి. చక్కగా ఇలా ప్రిపేర్ అయిన పచ్చడిని వేడివేడి అన్నంలో వేసుకొని తింటే చాలా టేస్టీగా ఉంటుందండి. మీరు కూడా ఇలా ట్రై చేసి టేస్ట్ ఎలా వచ్చిందో నాకు కామెంట్ చేయండి ఫ్రెండ్స్. అలాగే నా ఛానల్ని లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోని మీ ఫ్రెండ్స్కి షేర్ చేయటం మాత్రం మర్చిపోకండి. అలాగే నాకు ఒక లైక్ ఇచ్చి సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇది ఎలా ఉందో, ఈ పచ్చడి టేస్ట్ ఎలా వచ్చిందో నాకు కామెంట్ రూపంలో కామెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.